그냥 꿈에서 깬 것뿐야 또다시 까마득한 저 슬픈 별한 날 이렇게 창문을 열면 웬디가 비를 뚫땅 맞으면서 노래를 부르고 있어요 아주 그 정도로 슬픈 노래입니다 웬디가 고생을 너무 많이 했어요 저 지금 제 립 촬영하고 있는데요 열심히 촬영하겠습니다 오래된 스토리와 그날의 멋진 나 사랑은 시간보다 더 오래 이별하는 중인걸 은은하수 너머의 아득히 먼 곳에 다행히 우리의 기억을 건너는 날 이미지 컷 위주로 이제 저희가 이번에는 색다르게 찍어봤는데 음.. 뭔가 더 업그레이드 돼서 나올 것 같아서 되게 기대가 많이 돼요 물론 춤이 없지만 그래도 저희의 감정이 담긴 그런 씬들을 많이 보실 수 있을 것 같고요 음.. 그래서 되게 매력있게 다가올 것 같아서 기대가 많이 됩니다 꿈속이라도 괜찮으니까 우리 다시 만나 우리 다시 만나 우리 다시 만나 우리 다시 만나